Ole hi tuntu ma hian bungkang south pasal tha pubeya kom na hun thatak mai kan nei do na khetu le ngai thatu ten ngai no min ti le ngai kan be se ya ama sain kapu chi bai le chi bai ula chi bai ula tu lai dam tha em adam tha chi bai tu re ka ri ta bu le ka ko sang du le ka nia inkom hi tema oti rin ve deu te ngai thina i ha den tong te har sat deu ni chuan in iran soi me ang amo ola ama sa in i pian le mur na te nang ma mi mal cham chin in chung ko cham chin soi o mi ti chin kha min han thrin ma sa te a ye te ka pian na chu ya slow tang an ya ram boy akhani eta sugwa tanga kan ma ma se ram boy va khani in le lo te ha kan ni va khani slow tanga chon ni kan skill le ta so kum som ni pakata kalo lu chaw le ni an kapu hi apa pakatia anaya kapatia hi ama hi pasaita tuma apa pasaita anti tatakha anya ani so siam tu to po anai anti ya susu anya so itu even po hi chungkwa di ngwe kala salo achu thatu te tangin pasal thatha chu i dikhim thun mai ni mo mia kan ti le ko lai te chu sai tha ra runa te po kho khata an chu vor kan ni la ma ke ma he to ne chu kya ga pasai tha pia so itla patakan ni lo tu lai ni ba he ni pri ka kan ka hi to sai tha ga ni ya ni ni na ya chu ga chu ni ma a i tom phiat ta ngai no ma ani sa hi eng za vel ngei i ka ve to re re i si ri har sa ka ti ya ja ng he a pan vak sa tam lo ko i ta ke mal som na kan don ni ma ya ta ki kha kan ta la ye zan kan ka za he kan se ta ya ma ro chu ate mal som na te kan lo do ma te ma a kan lo ka te to he chu ni a ra i chi a ri a se te to lo ma ni khop mai a za tak su phet le te to lo wa nga i rin ba he ate ang hian ni ka ngai to kum so a ya kan ni lai kan ni sa ka kap tan to tuan dah ya som juk le pasari kan lai kan ya. Sa cho ni kum som tu mi lo pai do tai la ka tia. Kum som tu pai kum som tu le pasari po hi pai do tai la kum som tu mi han da do tai la kum khata ya ne a ka ti ma so na kan to mai chu nei eng mo ya som ni thum kan ka lai to po ma sa chu nei pli nga kan ka lai to po ma ai nang te lo a ma ro chu e fresh ni chu ka i wa kum kha ta ya chu nei sakhi te kiem lo ya chu nei so mang chu nei kan kal thai mai lo bang mo ko ti ya ka chi ka pan vi o ni mo han chiar mai po har sa to khopin ba ro so sakhi te ro he chu le pile tu lai po i ami nei la o ni sa chiar ni lo ba ye ne sakhi te ne ye chu ne a ka po po kan ka nen ve to mai te ani le chunga chungan i sa han ka ho zinga chon sa huai kan ti ang chi ho te hi i kap nualem cái quý cần tí tê tùm pang à ngal trắng cần tí tê mô khát tiếng phi hữu khắc tình ăn ngay cả đàn
ียงข้าไปไล่ปากกากาปาโอ้ไปปุ๋ยกระกาบโลวะจนเนี่ยไปแก่ปฐุมกากาปาจนเนี่ยไอ้ไม่สเลตุปังไอ้กระกาบโลวะอันนู้ปากกากาปาชุดเราชุดอันนี้มาอย่างโอ้ตัวสะฟอมเตียงแก่จะจุดที่เนี่ยอันนี้ในเรามันจะละจุดสักเทียงสักพอดีแต่ว่าสระกากาแบบนี้เนี่ยตัวหลักฐานนี้ที่อันหลักฐานกันเทียบพอเยอะเนี่ยฟังเราก็เป็นสื่อการเนี่ยสุ่มมาอรัวจังอะไรก็เชือกเราเองหลักฐานทิ้งเราว่าอรัวจังอะไรเชือกต่อเป็นอารมณ์ต้องชอบต่อตีละเสร็จแต่บาร์เอาทุกบาร์มาให้จนเนี่ยมันต้องให้อารมณ์อะไรเนี่ยรุ่นเลยทั่วอีดังอ่ะเอาเงินจริงให้ชั่วสมิจุงให้ชั่วกับกับเรนี่ก็เสียเอ๊ะขายมาหันกับต้นตัวเลยสมัลมาแล้วมาจนเนี่ยกันคุณไว้จะก็สาธกับต่อมาตัวหลังเสียเนี่ยตัวไรท์เขาจะซาอันเดียวเงี้ยกันเดียวว่ากันดูสาสาตอนประกาศกันยังไงอะตัวท่านสาระเงี้ยเนี่ยซาเทพไปอีละกันคนไรก็ตัวซากระตั้มแต่สิ่งสิ่งละมออันนี้นังมาขาเหี้ยไม่หมดเขียนติดขาเหี้ยไม่หมดสเลียมหันไปหน้าที่เห็นอีเทลเวตโตทีมทีมใช่ไหมเทลเวทีละเที่ยวไปอินซาระปกติการเล่ามูไปแล้วช่วงนี้นี่นะอันเล่าการเรียนป้อนอิสระการีน่าเล่าการเรียนป้อนให้นี่เสียละเมียนเล่าซ้อมแบบที่ไหนมากันนี่เล่าป้อนยังไงโลอาการเทลแบบที่อันนี้จงสังเกตหันไปนะจวนหันเช็ดสวลเดียวหันเช็ดฟูโตเล่าตัวเล่าเดียวนั่งมานี่ตานะเราอมตัวรังชีเดียวแต่หันตัวนี้เนี่ยประเทศไทยจาระอันใดเราไม่เคยรอดจากผู้จะเชื่อการอัลฟังกาลัยทบว่ากลุ่มคุ้มมาช่วยรอดจากวิบากันเองนี่ที่พูดเลยนักการศึกษาอันนี้มาสู่เราจนประเทศไทยจาระสุดที่การละต้ององโลกสปอร์ไม่รอดจากไม่มีทุนเรียกถอดคุ้มมาว่าเราจะจากเชื่อนี่ต่อเราว่ากษิไลมู่อมต่อเราเนี่ยกษิไลยอดรับกระตุ้มชินะนี่ใครที่นี่แสดงกี่มาดมีสาวฟ้านี่เราเว้นอีกหลานที่เขาก็มีต่อเราจานคนนี้ละนี่อาทิตย์ไปโดนจานเราว่าบุรีรัมย์นะเรียนตะกะมาสอนกับกระดูกันไม่รู้ท้องคุ้มที่นั่นรับกระตุ้มก็เนี่ยโอ้พัดหัวพัดหลานแต่ที่นั่นไม่รู้ท้องคุ้มเลยที่นั่นสะพอมโมสุสุโอ้สะพอมไม่รู้ไปถึงท้องคุ้มนี่จ้ะมาว่าเราอมดงเลยจู่ไว้กระตุ้มก็สิไรพวกเราวานเนี่ยเราอมอะไรอาวะชัชยมโอ้นี่อ่ะเรำคัลมีกันเนี่ยกันโอยกันเราเองอาตูเก่าขั้นชั้นเนี่ยงั้นตะกันมัดชอบหล่อๆก็เราไว้ตัวทีนะโอ้อันนี้โอยกันเราขั้นเนี่ยหลักหล่อพีละงั้นตะกันมัดชอบอาตูขั้นนี้ประชาชนการกษิณนับปอนี้ก็เสียมองโอ้เนี่ยด้วยจะพานุ่มเสียในตัวตัดเราฟังหินวิเศษตะกันหมอเราข้างไอ้เชียนเป็นจนจะปอมังหลานที่น่าเชื่อหลานที่เชื่อเอาถูกอมล้อมาเราเชื่อหลานที่นั่นต่อหลวงก็ที่งานก็เชื่อเนี่ยที่มานี่ตามาอินเดียข้าไม่ต่อสู้กันที่มานี่เราวิ่งลงที่เราคิวลงที่เราคิวนี่ก็โอ้นั่งมาสู้เลี้ยมเอ็มเราเชื่อมั้ยปัจจุบันก็ระมีเลี้ยมเราน้ำตาก็มาชมตาสีชนีนี่ปอยมีสีจุดประเทศนะอันปุยมีเสียงที่เนี่ยโอ้เนี่ยเจ้าน้ำซาลกาจะกันเราเราปุยอ่ะเอออดีตครบไหม
ไอ้มากันโลนี่เราพอยังงั้มตะกะกันโลมาสอนเนี่ยซะตะโกสู้เราอมได้เลยอันนี้อีสะฟังไปโตแต่สิ่งไอ้เฮียนี่ยังสร้างเนี่ยนางมามีมาเลยนะอ่ะเราอมไม่ตีเด้อเด้อมีสิ่งเราจะให้นางเราอะฟังเตะเตียงเตะสะฟองเตะเตียงอังตะไอ้คนชั่วมาสอนให้เด็กชั่วก็เอาเบอร์ชอบให้ที่ภาษาถ้าตั้มพักนั้นสวยดานเนี่ยเราจังที่เราอุ้มมันเตี้ยวมาอะนี่เสด็จก็สวยน่าพอนี่สละเฮ้สละแต่พอนี่เสด็จสู้ก็สวยกว่าสละแต่ช่วยเย็นวะล่ะเสด็จนี่นั่งนี่กี่มันนี่พอกันนี่นะอาเซนเลยอาศัยแต่พอมางั้มตัวละไปกันนี่เสียอันนี้น่าดังสุอันนี้พ่อมีหูมันนั่งกันนี่พ่อกันหูมันแต่ใจอ่ะโอ้ขั้นสั่งชุบเตี้ยกันนี่เราว่าเลยอาจจะเราบอกว่าก็ข้ากันบุญนี่พ่อข้าหมู่เฮียเราขันเสียขั้นเตี้ยงาขั้นนี้เส้นช่วงไอ้ตัวนั่งช่วงกันที่เดิมโอ้อันนี้มาเจอกับบ้านเลยอ่ะไอ้มาไปช่วงกันเราโตแล้วอ่ะโอ้อันนี้รำชั่วปีจะยิงอ่ะวันตัวนั้นตกต่อเต็มอมเอ็มจุดเตียงสะเทียมไปน่ะส่วนก็ประเทศเพื่อนก็รับตัวมาจุดเตียงบาดวยน่ะอันต้องเราที่การรำชั่วปีเขาเรื่อยๆเกี่ยมมาต้นตัวก็ออกมาสะเทียมเลยมอฟอนิสละเราปุ้ยที่พลังสีบาดเนี่ยก็การปุ้ยเขาที่มาต้องอะไรก็ด่าดูเราว่าอันนี้เป็นอีกแต่ท่านเราหมู่แต่ตัวที่มาดีหิ้งจะก็ออกมาเทียดแต่อันดีมเราไอ้ก็ชัวประเทศกันในอาประเทศมีแรงโตงะอัตราเราเบิกไปมานี่กันมาสอบตัวนี่ที่เกี่ยวกับเรื่องนี้มั้งเอ๊ะไม่เจ้าภาษาชาติตักถิ่นนุ่งอีพุทธไม่อันนี้ซาสเตน่าวเดียวสักขีสักขีหิ้งอังเวลงี้กังก็พูดว่าสักทีชั่วก็รีบเจียมระวังชั่วพอเที่ยวไปจะได้ก็ใส่ตองกันเนี่ยส่งนี่ส่งมาแต่กันกายชั่วเนี่ยเสียทีอ่ะเมื่อเราชั่วพอเที่ยวมันส่งนะคนเราดูงั้นเลยว่าเราถึงเงินโตเยอะชั่วเนี่ยสวยฮะตัวตัดมาสับผมเคยกลับตัวเองค่ะก็กลับตัวเองค่ะอ๋อสภาพนี้ปรุง่ายกับกับเขาเลยอาเลี้ยมช่วยง่ายอินอีกับเลี้ยมเราตีนานิมออาเลี้ยมนี้ปฏิวัติว่าเราไปกับเจ้ากับช่วยจู่เราส่วนกับช่วยง่ายเราก็สกายช่วยง่ายเราเฮียตำรวจก็สภาพงานไปช่วยนี่ช่วยง่ายกายก็ดูเราโอ้โหภาษาชาติอันดิคตักคันนี้จะจุดภาษาชาติคตักให้ช่วยนี่อาปุ่ยนะที่นั่งกับฟัวชีจุ้งไงที่นั่งกับไงไม่รู้แล้ววะจู่วันกุทักโปนาที่ถิ่นคันเนี่ยมั้งภาษาแปลแล้วว่าจะเนี่ยประเทศมันสมนักกันตอนคันนี้นะอันนี้สรุปข้อเองจะไม่กะสรุปเฮ้ยรู้จักที่ปังอาชาชาติไหนกับกับว่าอาป้าเป้ชู้กับกับแบบนี้นั่นแหละมาซะกี่ขัดตักเยอมเราว่ากี่ชายจะปังอาก็กลับเลยสมช่วงสมนี้เจ้าใกล้ลงไม่เทียสมช่วงจุกกลับอ่ะเลยขายกลับนะสักเลยไม่อันนี้เลยช่วงจันน่ะมาเตะสัจจังนี่ช่วงเป็นช่วงกะรำงอดูปีปุยทิมธรรมะจันทิมธรรมะจันเขาได้ยังเด็กเข่งเข่งเต้นเต้ห้อยทีน่ะว่าจู่ว่าจู่เองเนี่ยหมดต้นเสียดอ่าฮิจูแล้วตอนนี้เราต้องอ่าหันตีตัวรังชีเต้เนี่ยไหมมาเที่ยวกันก็เราชุดเที่ยวชุดกันไหนเราเอ้ยเฮ้ยมีด้วยเสร็จเป็นไหมกันเนี่ยอาจารย์ก็ถามว่าตัวเฮ้ยรำคาญมีที่เราเห็นในเราด้วยเฮ้ยกันเนี่ยโอ้ว่าแต่สมัยนี้อาจารย์ตั้งสิ่งนี้ว่า
ทีคำว่าพ่อนี่ซะละอาคอยสมโอละอรมที่เรียกพ่อนี่ซะละรำกันมีแต่กันเรานี่ตาสีจ้อยผิวหอยจบเลยอ๋ออาจจะจำได้มาอย่ามารอตัวเตี้ยกับตัวอะไรเต่าหลบเทียบกันนี่เนี่ยอะไรเราเตี้ยมีมีขาเตียงเตี้ยจู่เทียบขาจะเตี้ยกันในถิ่นละเตียงก็จู่มีขากันนี่มาอย่าอาบมวยก็เลยหมอกครับนี่เราว่าเทียบแต่ขาเตียงแต่ขอชงหรือหมอกอืมที่เราลายขาอย่างเช่นชั่วตาตาชั่วเสียตาชั่วคนในเดชเองจุดที่ชั่วไม่หันสิไม่หันสวยสักทีเงี้ยเนี่ยเทียนที่ท่าเตียงจีอันเนี่ยเฮเสียตาเฮไว้ให้ทุ่มไล่กันตรงกันตรงตัวเฮตาบุญคลาสาวตะกลาวอมตอนว่าพอละเลยฟันลอยเฮตุน่าอนากันปุยอะปุ่มทางอาสปาปออัลตัมมาโอ้ก็คือปัญเชียป้าเฮกันมาเฮอธิโดมาเฮนี่สัตว์เฮนี่ก็เห็นสิลำที่นาทีโดนัวตัวนักเล่นในส่วนนี้กันปัตุมากันกับที่กันเนี่ยนักเล่นในส่วนนี้กันฟักกะละชุดาส่วนนี้อ๋ออันนี้ราตรีกลางแต่กี่ปุ่ยกับกลางแต่โอ้อามาละมาฟักเกลละมาโลกก็อธิเทียโลกทิพย์ชูกันก็อยากให้ฟ้าฟักกะอาฮิอุปลัมเทกันเนี่ยตาเตโลกช่องอัมโลกะกระด้างอ่ะอันนี้ปอมดีละช่างอ่ะกระเทียโอ้มาเสติข้าฟ้าฟักกะสักเกลโลกกะละสักเกลอุ้มนี่จิตุเลสักเกลอาระกะซาตาเจซาแล้วพอเจอเด็กใหม่เนี่ยก็พกขันยาก็หลงง่ายอ่ะโอ้ที่อามาลำพอเจอประสบทีละมาจะพอเราคงเทียดีอ่ะอืมก็เตียงก็ชูตอนฝากก็ไปชูกันในเดทีละโอ้แต่ก็เตียงก็ชูเทียดเนี่ยเราไทยหลอนได้รู้ว่าอมแต่ฝากกันนี่ไหมอ่ะโอ้อารมณ์หัวใจตักกันในช่วงเราว่ามั้งโอ้โอ้โอ้เดี๋ยวเราไปชมวิจิตรไทยจุฬาก็ง่ายที่เราก็จะปัจจัยง่ายง่ายแค่กันเนี้ยเป็นนี่มีสีกันเนี้ยอันนี้ไทยก็ตุลาช่วยกันละแต่มาจะติดช่วยนี่แต่เราอันนี้เทียนที่ท่าชุดจุฬาชุดตรงนี้นี่เองในตรงนี้ก็กันนู่นไม่พอมีที่สันโดษมาเยอะเนี่ยอาจารย์ก็จะงาเราก็ละอันนี้นะครับว่าก็สาธุระก็ง่ายก็การเป็นมาอมรัวเอาไว้ทุ่มหน้าจะนัดสุขไอ้พวกนี้จะละมีการสั่งต่อกติใจก็ดูแล้วว่าตรงนี้เนี่ยแค่เพียงตักกะยอมจะกติกาสุขคุมาคุมาคุ้มก็จะก็เล็กขึ้นมีโลซี่เล็กทีละอามาชิมุเทจงหรือเปล่าอามุเทโลเฟ่โอ้ชั่วๆขนมลำต้นก็มีโลซี่แค่นี้ก็ไงตาขัดเปลี่ยนทีนึงก็กระเป๋าอุ้มเลยทีละตาสองกระเป๋าตัวอามากันเดียร์ไลน์เนี่ยเรียกกันตำละตุกไอ้เช่นตะไปชั่วปุ๊บชั่วมาต่อหน้าจะก็อินชอลละมั่งมั่งชั่วอนุขันเองป้าป้าก็ไอ้ป้าให้ไปรอให้เตียงอ่ะตายง่ายเราสถานะเฮ้ดังสมัติเป็นต่อเสียเตียงมีเราเจ้าว่ามีเราโกงเวลามีเราโกงตาสิเจ้าเนี่ยก็ชุกอ่ะช่วยเราช่วยกันลูกคนนี้ไหมกันนี้อ่ะอะไรเราจะกันลูกคนนี้ที่สนะเอ๋ช่วยไล่ที่มืออดัมเราที่น้ามีช่วยไล่ช่วยอดัมเลยเอ๋อันนี้มาเราจะอะไรเราจะมีที่สั่นบากามานี่ตัวกากันบาไม่ยอมโอ้โอ้อันนี้เราเทเจ้าโอ้อามักเลยตักไม่อ่ะช่วยให้มีชาเตียงตะปอกเตียงก็จะชาชาสิจุลิจูอมเราเทเราวะมาเราจะชุดเตียงตะกี้ละอมกายะอิงหมอชุดก็ละเต้าหลอโอ้นี่อ่ะอะเราอุ้มมีแค่เราไปฮีมีสิ่งเหี้ยนี่มักกันเตี้ยไม่พิการต้องถือนะโอ้โหชุดที่อังตัวเชิดชุดกันไหนชุดพินการิงาตัวเต็มไม่พอเหี้ยนโอ้ชุดที่อังชีที่มักตีดุหันตัวเชิดชุดอดังนี้ได้ไหมชุดนี้
กับปูเนี่ยนะกันรับบาลายกันจอดนัดชีนะกันจอดลายสปอคนุปาคูร์งะอารากติไอ้บ้านจะตอนกันในเราสิเกี่ยงะมักเดือดเชื่อโอ้ชุดชุดข้าขับยินหันสุยทัดสักเลเตียสับผมคูร์งะข้าข้ากุมสอปักกว่าสอบนี่กับเขาโดนนี่ก็เสียสุดท้ายเนี่ยกับผู้ดำไล่เนี่ยกับบ้านไหนเนี่ยมีอะไรชิงอ่ะกันข้อจุงอ่ะรับปุ๋ยอัตราฝนรอเช้าเช้าเนี่ยไม่คุ้มเรียนเลยไหมออกมาเรื่องนี้อาจารย์มาช่วยช่วงเช้าสตอมที่กันไงคะที่กันจอดทิ้งเนี่ยชั่วกับผู้ทิ้งว่าครั้งนี้สักกับผู้ทิ้งเราก็เขาเช้าสุดท้ายนี่ก็จอดว่ากันลุงเลยนั่งไหมนะมีโอเคไหมกับผู้ดำไล่กันจอดนั่นนี่ว่ากันกับลุงแรงและจุกคันนี้ตอนนี้ถุยจะกับเฮียลาติชวนเนี่ยกับจอดละเสียแต่กับจู่ว่าที่คันเนี่ยคุ้มค่ะไอ้เนี่ยอาซาเดอร์กับบ้านคันเนี่ยเอาเดอร์กับบ้านคันเนี่ยกับมูซาละอากาศเคลื่อนกันเหตุฉะนั้นตัวตาจ้อกระทั่งอะไรนี่สบอมนุปาอินชัยองเนี่ยก็ปีเดิมอะไรนี่อาวาก้าสบอมนุปานี่ตอนสุกสุขับอย่างเงี้ยกับเตียกับจูเฟ่นี่นักมุโลวะกับเราชาวอาวาเลเซียนี่จู่เอาหน้ากับเชิงเราเนี่ยกับเตียกับจูเฟ่โอ้ไว้จะเอาก็การดับกว่าละก็พูดเลยเราเนี่ยแต่เราโชว์แล้วก็มันง่ายอ่ะจะก็รอหน้าโชว์สิก็ดูเรียนดิมันก็ลุ้งเลยปะกันเนี่ยจะก็โชว์แล้วจะอังโวยอ่ะกันเนี่ยเรารักต่อเสียสุดท้ายเราจะก็มูขัดดีง่ายมากก็มูต่อเสียขัดลาซะชั่วเช่นนี้อาบอมเดกี่มากันกระตองนี่ไว้ชั่วเออันนี้ชั่วมักเคลมไหมชั่วทิลชั่วเดอว่าเราชั่วทิลประคับคือชั่วเช่นกันไอ้ชั่วชั่วเราชั่วมีอิสระนั่นเองลงมาเซลก็เราสิไม่ไม่เจียงชั่วโอเลโอเลเช่นอาชีพเรียนสารสาเหกับที่เรื่องนี้เนี่ยละชุดเทียตปอยันเนี่ยใส่ผิดเขี้ยมาเห็นมีเทียนเนี่ยปฏิอมรสมนั่นเองก็เทียกันนู่เฮียฮะมาป่ายาเทียนเนี่ยช่วงนี้ผิดปารีก็เทียดอนเนี่ยก็เทียอันนี้พอจะข่าวสักซาตอนเองโอ้ชุดชุดกันมากาเคยชุดลำเตกันนอนชวนนักเมลตะปอกันหูตองเทียกับรับว่ากะกันอมนี่ปลาสามนั่นนี่ป่ายันนี่สาเหตุสามนั่นนี่เราป่ายันนี่อันเดียนที่กันทั้งดูพี่ก็สังเกตสุ่มรุกตะขาเราก็ละจุดนี้ชะกาจุดนี้อับปุยบุลากันนี่เดียนเดิมไม่เอามาวิ่งก็พูดถึงเองมาใจก็กะกับดูสิเราก็มีอันเดียนก็เราหลังตีเสร็จแล้วก็กลับบังกันเดียวสุดที่ไล่ช่วยนี่กับท่านอะไรเนี่ยสุ่มลีฉันนั่งตัวเรียเราก็ละอภรณ์นี่ก็เสียกับแฟนก็ตัวครั้งนี้สาขามักกะตีแน่แฟนตัวอักบุญพ่อเนี่ยดุมเราว่าอักซิงเดินตีตีเห็นเอาออกมาสังหารนั่นเองที่แจ้งอ๋อสักเสียยินหน่วยเสียละสามคุยมันต้องคุยเสียละทุกอย่างช่วงนี้ไม่ได้ไว้สวยงามแล้วก็กระโดดทุกอย่างช่วงกับทั้งเจ้าตัวดิ้งเลยนี่ช่วงเอเดียงสายกับมึงไว้เพราะว่าเอ็มอาจจะกักกับไปเองก็เจอกักกับอาบ้าพอช่วงอัศวุฒินาละเมื่อละช่วงสักวันเมื่อละมีปุ๊บง่าอ่ะเมล่ะจนสักมันเมล่ะมีปุ๊ดโอ้สักเอาเท่าที่มีมาเออมาซะอับหูเลยเอ็งโมฮิสักเอาหูที่นี่เท่าตัวไหนโอ้อับหูที่แต่เดี๋ยวนี้ที่กูเรียนออกมา
amam chakop ma sathia hi hei chala amai tui bua li sil sai vep chala tu kiam cho ne a san tik le kui cha tu kiam cho na om amo oh chu chu kalo me em mai a a sum rup sum sari pati amal som na ka mua ka ka ai po khan de kalo kalo ti mai te ngo oh ani amak dang lam em bo ka mo zero to kasaka zo zo a zo zo sanga ka ka ai poi kalom kalom ter ni ka sia eh sabang dai ka ka ngai lo ko muai lo ani na po ka nen kalom sim sim a oh zo zo ka fa nu zo lo pia nga kir pari ka tiang ka te ka ni ka ka tha ka amoi e mai ka lom la tu ka ni ka ta moi lom ni ki ka pa nu na da cho ne mai che lo ni po ka ni ka sa ka wa cha ka pa nu po cho kun som ka lai ni ti san na bo o an ni chu o cho e ro cho ka sa ka zo zo wa cho ne sa dang dai ka sai tur ka sia ka ni ve cho e a mo khle mai a su sa chu a ruang tui lom ngay bok siya ni mo o a pungi fa ka ka ya liet po te po pungi ko hong hai lo a chu ro chu a pungi mi ho sak lo ka te a pungi kan ho ni an khot la mi tui po e a en nuam hien tia mak a mui hien tia mo o a chay a pa an tia chay a nu an tia ma se a za mo hit re te za bo ang ye ne oma anu aniang chu kan ti mai a o chu tiang so ne o a fa mo nga i le chu tiang chu tu a nu a pe mu le to lo wang a a a he ke ni o to pe chu le tam la kap lo a tam ka sai tha tam ta saka a tu ta ho o ngai ta po e chu tiang nga an ka chon sai ka sa lo ke ka ni che ka mu po e ka sa lo ni a chu tiang chu an sai om ka la khe re reng lo mai a is to hu ka ka shet na ni a ni a ruang chui lom ngei bok sian ang man a sa ta khu ngai mai a ta chon ne o a ku ngi a he chu sudang dai ni ai pa sa la a ku ngi ni la sa chu ka te a ku ngi ka ho a mo o a sa ta pu ngi ngei om sia mo kan dai nge ya cho ne cho ka fa nu a po cho ne ki pa ri ka tien ka pya ki ka to sa ka ka pha ka a mo e le tu ka lom le tu ka ni ka tia mo lo mi ti mi ka sak ne nge ka ti cho o ni ya a ma khe a ma khop mai ni ya chu kan sui ta ka chuan sa kha ka phir nu le ti ing za ver nge phira voi tu men zat mi thi rang voi sa ri ta ba voi so ni ta ni no pa lo ngai ke ko pa in sa ti mi thi tu be a ka pe so e sa ha ri ni der ba ni a sa ha ri ru la che thi de on ni thi chu chu chuan so wa ta pe so wa ta pe so la phi lo ke lo a e zi te la ka ta ka ni no ya o sang ale tu mu pui ne sang ale ka phi de ni ma sakhi koi ka phi ra eh ani iram chua i lo thin der tum ti ti ang i lo thin ver tum han ti la ni kha ta i saka tam der tum in ing sa ngai ka eh ka ska tam der tum hi tu ve ka cha ali ko ho ni chu ni kha ta kha ing sa ting e sakhi pakala sangal patu le khai iwa han no king ve o a sa ta momo e katil lai ke sa tam thim thim ma kan tu ko kan mu he tu kan ngai sak lo wa sa ta ba kan ni ma ya o ti ton sia ta ai nom ne mai e he he chil pakasoi kadun o acho a he pasai kha angya ne
นี่เนี่ยเนี่ยนุชว่าสายชาติตุรกีเนี่ยกำลังนี่เราว่าแล้วน้ำมาไปจะจัดท่ากันมาเราจะปฏิมาสมนะแต่กันเราพูดว่ากันเราเป็นอีกกันเรากับแต่ตาสิจอมีอันสายชาติเนี่ยหล่อมาเอ็มเอตั้งตะกินเราก็มันทีนะลาซีมิเชียมาละสีเป็นมีเสียงตีเตะปฐุมมีเสียงตีเตะละสีมีเสียงมาชุดตีขัดตีอันตีเตะชุให้เตียงให้ชุมีตั้งตะเคียนเราตีต่อเราลำสระชานี่ก็เสียอังไงสักตะไปชุอันหัวมะอามาเราชุลาสีปฐุมเนี่ยนี่มีตะเคียนเสียงไงเราว่าดูตอนนี้คือเทียนนี่เราว่าที่ลาสีเสียงนี่นะชุดที่คติชุดมีเทียนเดียวลาสีเสียงเท่าไรไรเหี้ยอ้วงถ้วยบางเดียวเนี่ยในช่วงหันเสียจากพวกนี้ลาสีหลังตัวที่หนังอีต้องเห็นเต้าลงไหมกันเต้าลงเอ๊ะอย่างเช่นนี้ก็ไงตัวเอ๊ะนูฟังฟ้าแล้วนูลาต้องใช้เต้าเรือเฮียจะเต้าลัวนูลาต้องมังเหลาเฮียเต้าเต้าเฮียเฮียสวยจริงอ่ะอันนี้ครบเลยเรื่องเรื่องนี้กล่าวไว้สักทีนะอ๋อละชี้เจอเรื่องพวกข้าเราเสียมลำเสละอ๋อนูลากันตั้งแต่ไรนูลาแต่ง่ายจังเฮียจะเป้าหนูตุรีกันง่ายจังเลยว่ะอ๋อทั้งง่ายตุรีง่ายจังกันเนี่ยนี่เอ็ดเหรอดิครบไหมนี่ป้าง่ายตอนช่วงนี้นับปุ๋ยดังกันก็ไหนเพราะเองกันนับปุ๋ยเสียตาเพราะสวยงามสีเพราะนี่เลยว่ะกันตั้งแต่ไรอ่ะอ๋อกันง่ายจังตะขาอ๋ออันสาวมาสุดยอดช่วงนี้ละสีเพราะลาสีก็มีสักยะอันนี้เราหนีเราปุ๋ยอันนี้ดูสักหน้ามันสมน่ะเปรย์เทมันสมน่ะไอ้กิ้งเปรย์เทหูสักน่ะต่อเปรย์เทของไงอะเสียนเตนเนี่ยสักพูนตามเตนมันให้ตัวอะเสียนโหลคลับมันยังกติไม่เอาเด็ดเจอโอ้ยตัวไรอะตักชวนิสาหิสมรุจาเตนกาชวนิตั้งตะกับปังเตียนยังสวยอ่ะมีป่าเฮียนี่ละสีเสียมนี่เราเฮียนี่เงาจักในปีเดปูไล่ปอยสมรุตั้งอาสาเฮอากาศเทนติดานี่ที่สักขีจะไปเฮจูไม่เหลวเนี่ยสะอาดเฉียดนี่เราว่าสุดสมนะเฉียดซี่ขันเนี่ยอุปลายอุปหาตุมัดไซตาจะเจอไรอ่ะสกีสมนิการกาพระตาไซตาง่ายง่ายอ่ะสจุปนิการกาพระสมสมนิกาประง่ายง่ายอ่ะขันสวยฮีเคลนเซลกันนี่ฮีตัมเซล่าตาปฏิยาอันนี้ครบไม่ได้หรอกทลายคือไม่ได้มาขันสวยตัมเฮียนี่ไอมาจนไก่เนี่ยอมเหลวกันเดียวอ่ะอันนี้ครบไม่ถูฟิงครบไม่กันสวยเคลนเซลกันไอตัมเซตีข้าจู่อันนี้ครบไม่อ่ะไงน้องไงก้มหน้าหุ่นทัดตักมินเตียกันเลยครบไม่อากระปูกระเทียนดำนั่นเซลเปรซเซลเซลกระเทียนอมเซลกระดูเซไม่ปัจจัยมันสมเนี่ยก็ต้องอ่ะมีกาละไปมีเรื่องกาละดำปุ๋ยปัจจัยมันสมนั่นเนี่ยก็กลัวแล้วตุกแก